អាលីវសូមបន្តលើកយករឿងនយោបាយខ្វាងដែលអួតអាងថាខ្លួនបានជោគជ័យខ្លាំងណាស់ក្នុងការពន្យល់ឲ្យសហភាពអន្តរសភាអឺរ៉ុបយល់ច្បាស់អំពីរបបគ្រប់គ្រងរបស់ខ្លួនហើយមិនអន់ក្បាលទៅចរចាជាមួយសហភាពអន្តរសភាអឺរ៉ុបទេក្នុងរឿងដកការអនុគ្រោះពន្ធនាំចូលនោះព្រមទាំងបានប្រដៅប្រទេសនានាថាការដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចពីប្រទេសមហាអំណាចដល់ប្រទេសតូចតាចដូចជាប្រទេសកម្ពុជាជាការជ្រៀតជ្រែកផ្ទៃក្នុងរបស់គេផងគួរតែពិភពលោកពិចារណាលើការថ្កោលទោសពួកមហាអំណាចដែលជាអ្នកមានលទ្ធភាពបង្កសង្គ្រាមផងខណៈដែលអាយ៉ងហ៊ុនសែននេះមិនដែលហ៊ានហាមាត់បូលទោះចៅអានអែមដែលជាចៅហ្វាយនេះរបស់គាត់ម្ដងណាទេទោះបីជាវាមិនក្រន់តែជៀតជ្រែកទេគឺវាឆ្លៀនពៀនដោយត្រង់ត្រង់ក៏ដោយចុះជាថ្មីម្ដងទៀតអាយ៉ៃឆ្លងឆ្លើយរវាងនយោបាយខ្វាងនិងសំរងស៊ីចាប់បន្តរឿងដោយដាក់កំសុខាកក់ជាលុយធ្វើជាកូនអុកសម្រាប់ភ្នាល់គ្នាលេងក្នុងល្បែងដោះលែងពីពន្ធនាគារប្រជានុរាស្ត្រកម្ពុជាមិនខ្វះភ្នែកឡើយក្នុងការមើលឃើញថាតួលេខទាំង3នាក់នេះគឺហ៊ុនសែនសំរងស៊ីនិងកឹមសុខាសុទ្ធតែជាអាយ៉ងពួកអន់អែមដូចគ្នាក្រាន់តែហ៊ុនសែនជាអ្នកអាយ៉ងមេឬមេអាយ៉ងព្រោះខ្លួននៅក្នុងអំណាចខ្លួនមានអំណាចតែប៉ុណ្ណោះការបោះឆ្នោតថ្ងៃទី29កក្កដា2018នៅកម្ពុជាជាការបោះឆ្នោតមិនសេរីនិងមិនយុត្តិធម៌ឡើយហើយសហភាពអន្តរជាតិអឺរ៉ុបមិនអាចទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតនេះបានទេព្រមទាំងព្រមមានរដ្ឋាភិបាលនយោបាយខ្វាងគោរពសិទ្ធិមនុស្សនឹងឈប់រំលោភប្រជាធិបតេយ្យនៅកម្ពុជាផងស្ថានភាពនៅក្នុងស្រុកមានការវិវត្តទៅយ៉ាងរហ័សបណ្ដាលជាព្រឹត្តិការណ៍ថ្មីថ្មីដោយអ្នកដឹកនាំអនុវត្តនយោបាយត្រឡប់ក្រោយទៅរកកាលសម័យឆ្នាំ60-70ទៅវិញគឺរដ្ឋអំណាចរបស់នាយកខ្វាងមានបំណងផ្ដាច់ទូតជាមួយប្រទេសលោកសេរីហើយទៅអោបជើងពួកប្រទេសកុម្មុយនីសដូចជាចិនជាដើមនិងមានបំណងធ្វើការគ្រប់គ្រងប្រទេសបែបផែនជារបបប៉ុលពតឡើងវិញដែលជាទង្វើបំផ្លាញនៅស្មារតីប្រជាធិបតេយ្យនៅកម្ពុជានិងអាចបណ្ដាលឲ្យមាតុប្រទេសនេះរងគ្រោះថ្នាក់យ៉ាងធ្ងន់ធ្ងររហូតអាចរលាយខ្លួនពីឈ្មោះជាប្រទេសកម្ពុជាផងបានអាលីវឃើញនយោបាយខ្វាងគាត់បញ្ចេញភ័ស្តុតាងអំពីភាពកំសត់របស់គាត់តាមការពាក់នាឡិកាដៃមួយតម្លៃ3លានដុល្លារធ្វើឲ្យវាគិតថានយោបាយខ្វាងពូកែកុនលេខមែនព្រោះគាត់ប្រហែលជាយកប្រាក់ខែគាត់មួយខែបាន3000ដុល្លារគុណនឹង1000ខែឬ784ឆ្នាំទើបសន្សំបានដល់ទៅ3លានដុល្លារយកទៅទិញនាឡិកានោះពេលនេះគាត់បានកាន់ការស្រុកបានជាង30ឆ្នាំគាត់មានអាយុ60ឆ្នាំគាត់ត្រូវគ្រប់គ្រងស្រុក54ឆ្នាំទៀតទើបត្រូវជា84ឆ្នាំស្របតាមក្បាច់គុណរបស់គាត់ដើម្បីអាចទិញនាឡិកាតម្លៃ1-3លានដុល្លារបានដល់ពេលនោះគាត់ត្រូវមានអាយុ60បូកនឹង54ត្រូវជាអាយុ114ឆ្នាំបើតាមក្បាច់ល្ងងផុនណាលាវអាលាវឃើញថាគាត់បានទិញនាឡិកាតម្លៃ3លានដុល្លារប្រើរួចហើយគឺប្រើក្នុងរយៈពេលតែ30ឆ្នាំគិតជាប្រាក់ខែបានត្រឹមតែ30គុណនឹង3000ត្រូវជា90,000ដុល្លារឬ90,000ដុល្លារប៉ុណ្ណោះគឺនៅខ្វះ2,91,000ដុល្លារទៀតទើបគ្រប់3លានតើគាត់បានប្រាក់ពីកន្លែងណាមកបើមិនបានពីលុយជាតិ
ลูกบ้านปีกากับไปเชิญลูกเอาไปบอร์เตหรือบ้านปีปุ่อต่อเฮียเวียกระโดเอาอาเลวมันได้ลูกบ้านปงมอนมวยนาเต้รโหดมาตัวไหนนี่มีบ้านตรมแต่บอกไม่เอื้อเวียซีแต่ปนอโดยฉะนั้นเนี่ยได้ลูกเก๋คือเก๋ให้ถ้าเจ้าให้บ่ไปลูกสมบัติจีดเก๋ให้ถ้าวิจิเจ้าลูกจีดกึดตื้อมียีดนิยุขวางอ่อนเชียงมียีดอาเลวฉายนะมวยลูกคนสายมันจังคืนรูปพิบสมรังสีจับได้กำสขาที่ในมือตรูปในคาพลาปดูเจี๊ยดวงปรลึงปะสังกรุจิตให้แต่ไว้บันจะออกโลกคลายมันจังคืนลูกคนสายได้ปีลูกคนสายมันจังไอ้ลูกสมรังสีวิลมกทัวนโยบายวิลมกดักนมปะสังกรุจิตวิญเทให้ไอ้ก็ออกโลกให้คลาดมันจังเคยลูกสำรังสีวิลมกทัวนโยบายดักนมปะตามกาจังบานระบอบนิยุควาได้สุมลูกมันตรีเปียป้อนช่วยปัญญาเรียกไม้มาจากชนาอ้อยลูกบรรยุพ้องปลุกการูปรวมขณีเรื่องสำรังสีนั่งกำสุขาชีวิตทบมน้องระบอบเรียกจีกได้สังคมระบอบเรียกกำมันจีมวยนกโก้ทวีอ้อยประจีปรัดกรรมมันจีรับเรียนเนี่ยความตรอพลุกตึกพลุกได้พรุ่งจองบานกาพลับดูระโหดดลกหุ่นแสนตุกแหล่งบานกมีนจมรึกกราวปีปราลบัตุจรัตรุมเลยปะสังกรุจีตพรุ่งบาเมียนปะสังกรุจีตหุ่นแสนดังคลุนทานังจันมร้อยเพียร้อยรูปพิบสำรังสีจำใดกรรมสุขารวมหนึ่งเปียสะสมรังสีคำสุขาที่มนุษย์แต่มุ้ยมันแม้นจะเรื่องทำไมหนุ่มเต้เมดักน้อมนังสกรรมชนปะสังกรุจีตบานยกหมกปลาดำใบโรปประจีประยพิบตั้งปีชาปดาบังกัดปะหมกมาแล้วเฮ้ยสกรรมชนปะสังกรุจีตกับบานยกเปียกนี่ปลาขนงอันลงเปิลโฆษณาบอชนาทคุ้มสังกัดชนำปีปอนดับพรำปีได้มีการควบคุมปีโปรเจกต์รถรบเรียนเนี่ยนั่งตัวตูบ้านอาสนะกรมประชาคมสังกัดปรามป้อนปรามปีอาสนะสร้างนโยบายนั่งรูปโลกสำรังสีจับได้ลูกกำสุขานั่งเปียสำรังสีแต่มวยตรบ้านปะประชาชนภัยคลายระหดดอลบังกัดจับหามควดมันเอาประมันเอาได้รูปโลกประเทศคำสุขาจับได้โลกสำรังสีตามทิศนาการปะหนึ่งเลือบดาโฆษณาบอชนอตคมสังกัดชนำปีปอนตับปรำปีเดียดพองตานิโยควางคลายรูปเพียบนิเมนหรือวกกรงพรมวิ่งบานตรมแต่สัญญาทานังซ่องเนื้อไว้ได้ที่บานพร้อมโยปีปะสังกรุจิตปะสังกรุจิตมันตรึโลดตามสายเนื้อระบบระบบกรงพนมเป็นเต๋ได้กร้อนแต่จิตยุติซะติ้งเปิลปนโนนู่ว่าเราคนสายปิดจิตจังต้องสลายปัญหาในโยบายให้เอาไว้ได้ขณะปะสังกรูจิตเตรียมเตี๋ยคือเตรอดอสลายจิตกันจบหนังเตรอดอเล่นลงปะเทียนคำสุขาจิตบนต้นหนังดอยขมิ้นแหลกหันมันแมนดอกตรมแต่ตมไหนสรับจับกรมปรึกษาคุมสังกัดปรามปอนปรำเปลรอยอาสนะตมไหนประเทศเพียมภัยปรามอาสนะตมเละกาจอดประกันระบบลูกประเทศสำรังสีนังลูกประเทศคำสุขาปนตายตรนิยีอัมพีการเรียบจอมกาบอชนาทดาวมีนวัตมินระบบคณะปะสังกรุจิตจูลประกุฎหลังวิ่งอาเลวจองปรับถ่าสำนานี้นิยุคว่างบานสลายตอบรวยหายตาถ้ากุ้มสังคมไอ้อาวาเอ้ยดูในประเทศกัมพูชาดังปมตัดตัวบานเพียบสงบสงัดสันติเพียบในขนมสังคมกล่าวอำเภอรายการในอาคาออนไลน์แบบนี้บานเต้เพื่อนสถานกาไอ้ขนมเชียงแบบนี้ปฏิวัติการชุบเมียนสกดายตัวมโนอานัตประชิดจิตขมายได้จับตั้งปีทั้งไงรับปรำเปิลเมษามาความปรำบนรจัดสปรำเมา
บานตัดตัวสกอลไตโรบอบไพรไซขมายกระห้องดอดได้พรัวจับปีทงไงปรำเปิลแมกรามไปปอมปรำบุญรอยจัดสับปรำบุญมอกคือเจ้าขมายกระห้องฮอนซานเจียเซมเฮงสำรันปานสวรรค์กันเจียยุ่นมอกจมนัวขมายกระห้องปอลปอดเคลสัมพอนนวลเจียเอียงสารีรอนอบจันโดยฉะนั้นตัดตัวรองครัวคือประเจี๊ยดขมายบันไดแต่เมียนวัดแต่เมียนอาขวะหนังกรมเวียนุกรรมปเจียนหนังปุ่มสกอลซ้อนแต่เพียบซ้อนแต่ซอกเป็นเล็งเต้ปลัวอาขวะเวบอมราบอร์เต้บอมรามาฟยาจันยุนรีไอประเจจิตขมายไตรนอมคเนียวิดบองวิดปลัวขวะได้ปุ่มดังเจอประกอบมกระบอไว้ปลัวขมีนตีพสาตัวขนงวิสัยกสิกรรมอุตสาหกรรมนิสาเตสะจอก็ได้เจอรวมประเจจิตขมายเมียนลิขัดฉลองนั้นใบที่มวยจบกบปลัวเพียงประชังที่ปีสลับดาวเราเคตกอมันเคยที่ใบรถเจ้าสลบปลัวรวงในขนมสลบปมบานนี่หาจะเวสนาปัจจบันในประเจจิตขมายดูชนะปะดวดกาชุกความเตากำหนดดุจพรามแต่งอ้อและเทวอ้อยประจิตเจตขมายแต่งมูลบานตัดตัวสถิสไรเพียบลัทธิประจิตทปไตยปมแมนบานตัดตัวตรำแต่สถิสไรเพียบในขนมปะสองกุเจตนุไลการประจิตปมแมนเจสัมบัติระบะอาขวะฮอนแสนหรือเจสัมบัติระบะปะประจิตจนกันเจยวนกันเจจันนุเตขนมปะระบะไอขนมเชียงแบบนี้ฮอนมันนี่โกนฮอนแสนประเทศสหเพียบสัมปันยุบชนบานรีบจอมเทือลำนาใบทงไงจำไงสายสับกิโลมาตรกันประวัติศาสตร์คือลาไปสกเมมดแต่สกทบงขมมดำใบปรับประเจี๊ยดขมายนังอันตรเชียดปีปฏิกาอ้อจาระบาปุกคลุ้นเมียนในทาชนชั้นปะประเจจุนปมอาจปนยลประเจจิตขมาเอาตัวตัวสกอลคนบ่มนัดระบอกคลุ้นปลุกปัจจบอนอาควะชนชั้นเวียบังการระบอบรายการในการประเจโดยฉะนั้นประเจจิตขมาเกยปมกัดปีตุงเวอาจาระบอกเวียนนี่ไรเติบกรมอาควะเวียปลายุประจุนเจียโกนเวียดำใบเลือกดำกลางปฏิกาเจียประวัติระบอกเวียคือไงปีครูไม่ปลอมประมวลจัดสับประบายได้อาอังทากือเอเวียนังครมเชียสมเฮงสำรันปานสวรรค์ได้บานบังการตัวรอบแสนเนี่ยให้เล่งตัวปอลปอดนวลเจียเคสมพรตาปวกเวียอาจบังคอมอ้อยประเชียจักมาดังอันตรายจิตเชื่อบานจะอมตะริเตทั้งไงนามวยอาขวะนังครมเวียนังรอเลี้ยให้ประเชียจักมาเกนังสลายเชียวเรากาปดในพฤติการเนี่ยนี่โดยฉะนั้นคือกังวะกาปดกองว่าក្រុមគណៈកម្មាធិការសច្ចភាពនេះហើយដែលធ្វើឲ្យប្រជាជាតិខ្មែរពុំរួបរមគ្នាពុំលើកលែងទោសឲ្យគ្នាដើម្បីផ្សះផ្សាជាតិបង្រួបជាតិព្រោះបច្ចុប្បន្នគឺក្រុមអាខ្វាក់ແລະបំរើអាណានិគមយួនហើយក្តោបក្តាប់ទ្រព្យសម្បត្តិជាតិខ្លាយជាមហាសេដ្ឋីយកលុយទៅរកស៊ីនៅបរទេសធ្វើឲ្យប្រជាជាតិខ្មែររាប់លានអ្នករងគ្រោះដោយសារការច្បាមយកដីធ្លីនិងការមិនគោរពសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរទំពាំងស្នងរសៃនៅកម្ពុជាគឺជាយុវជនកូនចៅរបស់ក្រុមអាខ្វាក់ក្រុមបកប្រជាជនដែលឡើងកាន់អំណាចព្រោះវាជាកូនចៅរបស់មេដឹកនាំបកប្រជាជនសពថ្ងៃបកប្រជាជនគឺជាម្ចាស់អំណាចម្ចាស់ទ្រព្យសម្បត្តិម្ចាស់កម្ពុជាដូច្នេះប្រជាជាតិខ្មែរទាំងមូលពុំទទួលបានផលប្រយោជន៍ពីការអភិវឌ្ឍនៃកម្ពុជានោះឡើយទោះជាកម្ពុជាអួតថាក្នុងឆ្នាំ2030ប្រទេសកម្ពុជានឹងក្លាយជាប្រទេសមានចំណូលមធ្យមហើយឆ្នាំ2050ប្រទេសកម្ពុជានឹងក្លាយជាប្រទេសមានចំណូលខ្ពស់ក៏ដោយធនាគារអន្តរជាតិឬ IMF គេប្រកាសថាសេចក្តីថ្លែងការណ៍នេះជាការប្រកាសហួសមេតព្រោះគឺជាអភិវឌ្ឍដែលបានផ្ដល់អត្ថប្រយោជន៍ឲ្យប្រជាជាតិខ្មែរទាំងមូលនោះឡើយឧទាហរណ៍ដូចជានៅក្នុងក្រុងព្រះសីហនុបច្ចុប្បន្នប្រជាជាតិខ្មែរក្នុងស្រុកពុំមានលទ្ធភាពទៅលេងជាទេសចរនៅក្នុងព្រះសីហនុទេព្រោះផ្ទះសំណាក់ថ្លៃឈ្នួលបន្ទប់សន្តិការថ្លៃហួសប្រជាជាតិខ្មែរជាពិសេសកម្មករ
miên chấm nấu trăm ở rau chất sắp đô la khăn ông mùi khai rì ai bằng tục sẵn tha kia thay lơ phí mửa rôi đô la hai chôn chết chấn pra tật lối làm bay sốc bắn nó có bà bồ lý tế hiên rà hốt đà pra lan bẹp lạ nấu bò rì nó có bà rì khó mò khai mạ phù mấn bà bằng cát à xoan tế sốc khăn ông chỗ ra cho vi tập và chia chết chân đôi khi nha bằng cách casino bọn bê xa lạ nâng lạ thơ ai miễn ạ xoắn tế sốc dàng bênh tâm hứng nếu không bà xây hà nụ đài luôn ai tiền nạp lâu cá tiền cọng bà chăng tiền cọng si bê à li hơi à trâu bông à mây à thao nông khi nha xoay cọp tư tì ni hai chìa ca cọp cọng bà tế bài อาณาธิปไตยอัคนงเชียงในระบบอาควะฮอนซานได้สำหรับบัตรอ้อในหลักที่ประเจตธิปไตยนั่งบำเพ็ญสถิสเลพิบในประเจตเจตขมายให้เอาไว้บันเจกรรมประเจตปุ่มอาตัวตัวบานไอเกเรียให้ประเจตขมายปุ่มตัวตัวบานสถิสเลพิบตัวเชมิญไกปรมเปลียงปารีมาไปใบตัวลามไปปอมปรมบุรกายสมุยกระด้อยที่มวยปุ่มปัจจุบันระบบในกัมพูชาหลังธนาดักน้อมเมียนและคณะหนึ่งสมาร์ได้สักเดพุ่มได้ช้างดอกได้ที่ปีโปรประเทศจันยวนบรรโตปราสมาร์ได้หนึ่งอันวัดในโยบายสักเดพุ่มหมกเลือประเทศกัมพูชาหนึ่งหมกเลือประเทศเจ็ดขมายนักอานวัตในโยบายอาณาในกุ้มในโยบายเก็บสังกัดเศรษฐกิจหมกเลือกัมพูชาติใบประเจจขมายในต้นซอยปุ่มเฮียนเงือบเจ็ดตัวเตยในลายเต้ปลัวมายางให้คลายโปรบานสกอร์บอบปอลปอดตีมวยหายนังกมปูรัวกรอมระบอบอาควะฮอนซันปอลปอดติปีตัวจะเก็กดาวกระหายนังอาควะปะปัวเวปัจจุบันนี้ก็ได้ก็เกยสกจัดในเสียงแต่อันตรจิตบานปลอกกะความเราบ่มล่องหลังชันแต่ระบอบประเจจขมายได้กิจจงคืนเมตภูมิกรรมประเจียมเอ็นไอกรีดให้ได้กิจจงต่อตัวบานสถิตสไรเพียบอันวัดหลักที่ประเจจแต่ปฏิโดยปฏิเสไรเนี่ยนี่ที่บุญโดยชนะเอาไว้เจการต่อสู้ในประเจจขมายหลังปะในวัดกาชูที่มวยประเจจขมายเตรย์ทวีกาวิเพียปิสถานระดับเพียบและคณะในระบบสักดิภูมิปัจจุบันหนึ่งสมาร์ทได้ในธนาดักน้อมสักดิภูมินี่อ่อยบานเจริญเจริญปลัวธนาดักน้อมปัจจุบันคือเจอขมายกระหอมปอลปอดเจอขมายกระหอมสักดิภูมิบริเจนในยมได้น้อมเคลียบบำเพ็ญกาปัดทำไมนี่ขนมระบบปอลปอดสำหรับเจริญไอ้หนึ่งขนมระบบอาควาฮอนซานกันเจยวนนี่จะกาปัดในการเรียนเปลี่ยนยวนฮานอยมาเลยกัมพูชาตัวเจอาควาดังกรมเวียคอมปุนยุลกายบันลอมประวัติศาสตร์ปุงวุสมาระใดนโยบายในประเจจขมายก็ได้แต่ประเจจขมายในแต่เคยวัดตะเมียนยวนฮานอยนังวัดตะเมียนกรมเปกังสุ่มกระลมเจียมวยสักในภูมิริจินในยมตะได้ปัจจุบันอาควาฮอนซานเวียดักนอมกรมเวียตามระยะโกนเวียฮอนมันนี้นอมอยู่ประจนเชียงปรำเปรย์เนี่ยดาวสายสับกิโลเมตรระยะเป็นใบทั้งไงคือดำใบบังฮันทายเวียนเมียนคนหมกเลือกกรรมประเจตแต่จับปีทั้งไงมาภัยใบตัวลามไปปอมประมวลรายกายสับมวยเวียคือฮอนซานปุ่มเมียนชันแต่ทวายประเจจิตขมายแต่ตัวบานสถิตสไรเพียบนั่งหลักที่ประเจตปไตยเต้คือเวียก่อโกก่อกายบอชนาทบันล้อมปิชนะไม่ปอนประมวลรายกายสับประมใบปีปอนใบปีปอนประมใบปีปอนดับใบปีปอนดับประมใบเมากร้อยปีเวียบานเทวรัฐประหารชนะไม่ปอนประมวลรายกายสับประมเปิลนั่งเปย์ได้ไปจังชนะชนะไม่ปอนประมวลรายกายสับใบเวียบลำป้าบานเทวเจียในยุครัฐมนตรีตีปีขนมรัฐทับิบากบาปีเฉมวยรันรัฐปลัวขมายกระห้องหอนจานคือจะขมายกระห้องปลอดช่างเนี่ยสนาฮาจิตประชังอันตรายจิตบำบัดสติสไรเพียบในกัมพูชาประหลัดที่ประเจตปไตยได้
มีรัฐเพียบพโนพลาสนาดักนอมแต่ตามอานัตในมวยในมวยบุญชนามหรือปรามชนามเด็กน้องปีพบโลกเกปมจัดท้ากาพโนธนาดักนอมคือเจ้าสเทระเพียบนโยบายมันอ้อยโปรตีนในมวยในมวยมีกาอะไปวัดเศรษฐกิจโนไลอุติฮอนในโปรตีอิตาลีประเทศเจ็ดเกพโนรัฐภิบาลปีใบหรือปรามขนมบุญชนามบุญชนามแต่โปรตีอิตาลีในไตเจียโปรตีមានអភិវឌ្ឍសេដ្ឋកិច្ចខ្ពស់នៅក្នុងសហភាពអឺរ៉ុបព្រោះនៅកម្ពុជាមានវត្តមានខ្មែរសក្តិភូមិដែលបដិវត្តការជុកព្រះគុណថាមានគណៈបកសង្គ្រោះចៅព្រោះគណៈបកសង្គ្រោះជាតិនេះគ្រប់ត្រូលវត្តមានស្ដេចជារបបរាជានិយមតែតាមការពិតរបបរាជានិយមស្ដេចសីហមុនីគ្មានលទ្ធភាពការពារសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរបានទេសប្តាហ៍ខ្លាយជាឈ្នន់នយោបាយរបស់អាខ្វាក់ហ៊ុនសែនទើបបកសង្គ្រោះចៅគ្មានមនសិការជាបកសង្គ្រោះជាតិពិតៗបានទេកែមសខាប្រកាសថាគេមិនយកខ្មែរណាធ្វើជាសត្រូវទេតែប្រជាជាតិខ្មែរមើលឃើញខ្មែរដែលខ្ញុំកញ្ចះយួនបំរើអាណានិគមចិនបំផ្លាញសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរគឺជាសត្រូវនៃប្រជាជាតិខ្មែរបើបកសង្គ្រោះចៅសុំក្រលំក្បត់ជាតិជាមួយអាខ្វាក់អនសែនតើគេអាចធ្វើឲ្យបដិវត្តការឈូកយល់ថាបកសង្គ្រោះចៅជាបកសង្គ្រោះជាតិបានឬទេហើយចិនយួនអាណានិគមនិងចក្រពត្តិសេដ្ឋកិច្ចក៏ខ្លួនមកលុកលុយកម្ពុជាធ្វើការអភិវឌ្ឍដូចជានៅកោះកុងនៅក្រុងព្រះសីហនុដែលផ្ដល់អត្ថប្រយោជន៍ធំធេងទៅឲ្យជនជាតិចិនធ្វើភ្លៀងធ្វើផ្គរបច្ចុប្បន្ននៅខេត្តតាកែវជនជាតិចិនបានប្រព្រឹត្តអំពើអសន្តិសុខក្នុងអ៊ីនធឺណិតហើយត្រូវបានប៉ូលីសខ្មែរចាប់235នាក់រៀបចំធ្វើសំណុំលិខិតបញ្ជូនទៅស្រុកចិនវិញប្រទេសយួនប្រទេសចិនកំពុងអនុវត្តនយោបាយអាណានិគមនិងនយោបាយកេងប្រវ័ញ្ចសេដ្ឋកិច្ចរយៈពេលយូរនៅកម្ពុជាគឺជានយោបាយយួននូពនីកម្មព្រោះវត្តមាននិគមជនយួនលើទន្លេសាបនៅតែបន្តទោះជាមានការដោះស្រាយឲ្យយួនទាំងនោះមករស់នៅលើដីគោករាប់សិបដងមកហើយក៏ដោយក៏ចំនួននិគមជននៅលើទន្លេសាបនៅតែមានដដែលថ្មីថ្មីនេះវៀងសួនភុកក៏ហៅប្រាក់សុខុនរដ្ឋមន្ត្រីការបរទេសខ្មែរឲ្យដោះស្រាយឲ្យបានល្អនៅការរៀបចំទុកដាក់ឲ្យនិគមជនយួនលើទន្លេសាបឡើងមកលើគោកហើយក្រសួងការបរទេសខ្មែរលាក់ព័ត៌មាននេះមិនឲ្យប្រជាជាតិខ្មែរដឹងទេប្រជាជាតិខ្មែរដឹងតាមការអានសារព័ត៌មានយួនហាណូយ VNA Vietnam Agency បើប្រជាជាតិខ្មែរមិនរៀបបំរាស់ពីគំនាបអាណានិគមយួនពីគំនាបសេដ្ឋកិច្ចចិនពលគឺពីគំនាបអាខ្វាក់ហ៊ុនសែនកញ្ចះយួនចិនជន់ផ្ដាច់ការក្បត់ចិត្តនេះទេនោះកម្ពុជានិងប្រជាជាតិខ្មែរនឹងបន្តរស់នៅក្នុងភាពវេទនាអសន្តិសុខឬក៏ភាពដេរឆានតែតាមពិតគឺជាមនុស្សជាតិជាប្រជាជាតិខ្មែរដែលរស់ក្នុងរបបដេរឆាននៃអាខ្វាក់ហ៊ុនសែនព្រោះសពថ្ងៃកុម្មុយនីស្តចិនកំពុងច្បាមយកដីសេដ្ឋកិច្ចដីរ៉ែកសាងវារីអគ្គិសនីបណ្ដោយឲ្យប្រជាជាតិខ្មែររាប់ម៉ឺនសែននាក់រស់ក្រោមផលវិបាកអាក្រក់នៃការអភិវឌ្ឍសេដ្ឋកិច្ចអយុត្តិធម៌ឧទាហរណ៍ខ្មែរប្រគល់ដី 45,000 ហិកតានៅកោះកុងទៅឲ្យសហគ្រាសចិន UDG Union Development Group ក្នុងលេសថាជាដីសម្បត្តិសេដ្ឋកិច្ចរយៈពេល99ឆ្នាំតម្លៃត្រឹម30ដុល្លារអាមេរិកក្នុងមួយហិកតាមួយឆ្នាំតែតាមពិតគឺដើម្បីចិនបេកាំងអាចមានលទ្ធភាពធ្វើជាកំពង់ផែទឹកជ្រៅសម្រាប់កងទ័ពចិនទៀតផងតែប្រជាជាតិខ្មែរមានសិទ្ធិងើបទាមទារលុបចោលសម្បត្តិដីសេដ្ឋកិច្ច75ឆ្នាំ99ឆ្នាំលក្ខបែបនេះឬទេនេះពុំមែនជាឆន្ទៈរបស់ប្រជាជាតិខ្មែរឡើយគឺជាខន្ទៈនៃក្រុមអាខ្វាក់ហ៊ុនសែនបំរើអាណានិគមយួនបំរើអាណានិគមសេដ្ឋកិច្ចចិន
นิเย่ปีวัตเมนอาณานิคมยวนยวนเวียผมทอยคราวเตเติบอาควะฮอนแซนเวียขมิ้นจุ่มเรือคือตรายแต่บังกราประเจจิตขมายแตงปะประชังแตงสมาคมแตงสหชีพแตงองกาซาลปอดเมียนแตงประเจจิตขมายดำใบตรวจตรากรรมปัจเจียขนมกันดับได้ได้ขนมเพียบมันสอบฉบับระบอบเวียอติฮอเวียบานฉบามยกอาสนะคมสรกไฮสังกัดจะกรมประชาในปะสังครัวเจ้าปรำปอนปรำเปลอาสนะยกตัวเธอจะมูลฐานดำใบแบบบอชนาทเรือแปดสะเพียได้ในขนมแปดสะเพียเมียนอกญาตุจารัดเจียจันได้อาจเธอเพลียงเธอเก๋อตายพดลลอยกะจันจำกองตัวปลินกอบาลกองอังกฤษในอาขวะหุ่นเส้นติบลบาลวินเนกเธอระบายกาปีอกญาแตงลู่ดำใบเอาสหรัฐอเมริกาเออรับดักตอนนักกรรมครบแบบย่างตื่นเลืออกญาเจ็บบกกลตึกจะรัดซ้ำกับนัดเจมวยกรมอาควะฮอนไซน์หายระบบอาควะเวรมเลอาสนะเจดำนางเรียหาสปรามในปะสังกุเจ้ายกแต่เธอเจ้าอาสนะระบบเวียนมนต์นังรมเลกันนะปะสังกุเจ้าหายบอชนาวโดจิเซเลนไดประโมบาลอาสนะตั้งอ้อมมารอยมาภัยปรามปัจจุบันเวียกำปงสมราลสถานละเพียบในโยบายจิจวนสถิสระเพียบในประเจจไม่นำใบบังฮันพออันตรายทาเวียบานสมรุลสกรรมเพียบสถิมนุสสถินโยบายสถิสะจิตวิญหายประเจจไม่ในปมตอนเงือปีปลัวประเจจไม่ทรวบบานตดตัวกรธนาสลับจานดองบังหายขนมระบบปอลปฏิมวยอ่อใบเลียนกันลักขนมระบบฮอนไซน์เชียร์เซมเฮนสมบันปันสวรรค์อ่อกันลักเลียนขนมแผ่นกากอบพรำหายสับทั้งไงนี้สถาบันแต่งอ๋อได้เกยโยธาเจสถาบันไอกรีในขนมระบบเสรีคลายเจสถาบันกล่าวมันเจระบบอาควะโดยเจสถาบันสไลสถาบันสเพียสถาบันกองตัวปลิ้นกอบาลหรือกอบิไซเซตกัจกะสิกรรมเปลี่ยนในจกรรมโดยฉะนั้นกัมพูชาคือเชียปรอเตปรากาได้เมียนจนปรากาชมว่าอาควะฮอนไซน์กาเรือบอมระปมแมนไตรเทวนครองกรอบคันในปะสองกรุเจ้าแต่มาในไอหนุไลคือไตรเทวนครองกรอบคันในประเจจิตขมายแต่งมูลสหกาชมวยอันตรายเติมอาชเนาะระบบอาควะฮอนไซน์ได้ยวนอาณาในกรมฮานอยหนึ่งจันไปกังช่วยเวียนปีกร้อยให้ประชังสถิสไรเพียบลัทธิประเจตปฏายในประเจจิตขมายดูชเนาะอาควะเวียนเมืองเงยประเจจิตขมายครุนไอพ้องเมืองเงยอันตรายจิตพองดูชเนาะอาควะเวียนมันกาปีประเจจิตขมายเต้คือเวียนกาปีกรมกรอสาเวียกาปีอาณาในกรมยวนกาเปียวินโยกกันเศรษฐกิจจันไปกังโดยฉะนั้นดำนอสไลปัญหาคือจะดำนอสไลเราเวียงประจิตจิตมาแต่งมูลประช่างดังกรมอาควะปมแมนจะดำนอสไลในปะประช่างสังกรุเจ้าแต่มาแน่ไอได้กำปงเวียประตอบคเนียในขนมปะเราเวียงกรมความตรอซ้ำหลังซีหนึ่งกรมความตรอการสักฮานุไลโดยฉะนั้นมนหนึ่งเกตเตเวียอาควะฮอนแซนเกตแต่งปีกรมนี่ซอยบัดอ้อแต่ให้ทำไมก็มันเรียบจำเธอจลนาบังรวบบังรวมประจิตจิตขมายแต่งมูลแต่งอ้อเนี่ยสหกาจะมวยอันตรายจิตดำใบเงือประช่างอาขวะฮอนไซน์นี่เจตัวสนะวิสัยในปะเดวัตกาชุกปัดแมนไฮทาเป็นประจิตจิตขมายในซอยเป็นนุยังหนึ่งขมิ้นในสังคมเต้ตายประจิตจิตขมายหนึ่งเนี่ยสนาหาสถิสไรเพียบคือทัดในเลือจาร้อนมนุษย์ชีตได้ได้แต่ตามจาร้อนประวัติศาสตร์รีไอจาร้อนดักกาขบอดชีตกรมนี้ในอาควะฮอนซานบำรายุนฮานอยานาในกรมหนึ่งจันไปกังคือเจียจาร้อนได้เทรลเลี่ยปลัวเจียจาร้อนประช่างหนึ่งชันเตะสถิตสไรเพียบในประเจจิตขมายปลัวเวียบำรามาฟยาเจนจำกรัวซาเวียเจนจำปะปัวเวียปมกูรบ
กำหนดโยบอลวิทยานาคาในอันตรายเจ็ดลายตัวเจ้าอันตรายเจ็ดเสรีเกี่ยวกับประชันแต่ประเจจิตขมาอ่อยเมียนสถิตเสรีพิบอ่อยกรรมประเชียร์แต่ตัวบานไอ้กระดิกกระด้อยก็อาขวะฮอนไซน์แบบปรากรอุบายครุบแบบย่างคือนโยบายชนะชนะบัดเจ็ดประดักระบาดเวียหายเวียมันกูรบกับรวมเปลี่ยนปารีมาไปใบตุลาไม่ปลอมปรำบนระใจสมุติเต็มเวียเฮียนปลาโกนเวียฮอนมานี้เอาปลอกกาปรับอันตรเจตหาเอาเวียเมียนสกุลพมนะชมพัวประเจจิตขมายคือบานดาสายสับกิโลมาแต่หายยวนเอามาตรวจตรากรรมปะเจียตั้งปีทั้งไงปีธนูมาปอมประมาณร้อยเจ็ดสับประมาณใบระหดปัจจบันคือเจนในโยบายชนะชนะบัดเจ็บดักกาอกกระดในเอื้อคนมันนี้จำพวกประเจี๊ยดขมายสับทั้งไงสถิตสไลเพียบหนึ่งลัทธิประเจี๊ยดแต่ภายในประเจี๊ยดขมายคือความเตาดอยสหรัฐอเมริกาแคนาดาเอรอบไอพียูออสเตรเลียญี่ปุ่นละแต่อาคมะเวียนในแต่เรื่องกบาลปลามาโชบายชนะชนะให้เห็นปลาขมายนะบอร์เตดำใบช่วยโคสนาบำใบบำบะปะประช่างหรือก็บังเกิดครมได้สระลังเงียเจียอัจมาดมเจียสัสราเจ้าปุ่มแบนเจียสัสราจ้าปลวกขมินมหาเวชไลขมินมุนตีไปทมทมดำใบทวยกาสระเชี่ยวให้หนึ่งสระลังเงียเจียบันดัดอัดสลาตังคลวนเจียสำดัดไอไอสำดัดกะเตบันด้วยละนี่ให้คือจะกายยกตึกอบตึกบันเลือเหลี่ยมมุกบำบัดคลันซอยในเหลี่ยมมุกใต้ปนนอใต้ยูริชับลูกบัดคลันตึกอบหายคลันเหลี่ยมมุกในใต้บันโตซับสายเปียปิงอากาศปาริยากาดอดได้เอาไว้เจียกาต่อสู้ในประเจจิขมาเจมวยปฏิวัติกาชูจะโกกายังเตรียมปราหังซาปราสัตถิมนุษย์สไรเพียบหลักที่ประเจจิตปไตยดำไปบ่มบัดรบบอบอนิเตรัตปัจจบันในอาควะฮอนแซนอ้อยบ้านปลัวยืงเจียกรมเนสนาหาเจียตเนประชังอาณาในกุมยุนประชังกาเฉลียนเปลี่ยนเศรษฐกิจจันปลัวประเจจิขมาเจียจุนรองกลัวปลัวปัจจบันเอาไว้ไว้เจียสัทธาบันรัตทัดในขนมกันดับใดในอาควะโดยนักคือนำใบเถื่อไอการปเจคลายเจอระบบนิเตรอดได้สถาบันเนียเนียตรายแต่กาเปียสถิสไรเพียบในประเจจิตขมายให้ยื่นบรรเทาพลิกสหกาจะมวยอันตรเจตีแต่โจชนำปีปอนดับประมุนคางมกนี่ประเจจิตขมายแต่อ้อแต่งคณะปะแต่งสหชีพแต่งสมาคมอาจจะใจคเนียสาสาจิตบังรูปบังรวมจิตบานเตให้ตายังเตรียมเถื่อนในขนงสมาร์ตไดนามวยชาวเลือกโกลกาไว้ปัดบับกาชุกเมื่อเคยโกลกาสัตธิสไรเพียบหลักธิประเจตปไตยนี่เองได้อันตรจิตเกี่ยวความเตรบประเจตขมายปอลคือชาวเลือมูลฐานกันปรำเพียงปารีมาไปใบตัวล่ามไปปลอมปรำบริกายสมุยคือน้อมคเนียประกอลสัตธิสไรเพียบชันแต่อ้อยประเจตขมายหลังวิ่งเพราะบาปมโดยชนเตประเจจิตขมายนั่งบรรโตรวนในขนมอาซันแต่สกุติหอปัจจบันอาซันแต่สกครบตีกันไล่ตัวในขนมกรงประเสริฐหนุในขนมกรงแต่กายไปเวงละเมาปีอภิบาลสกอภิบาลกรงเนียนเนี้ยไตรบันตายต่างดอยรอบบอบอาควะปมแมนประเจจิตขมายเจมูลฐานบันเจริญเรือนุไลโดยชนะนี่ให้เจียกองว่าในหลัทธิประเจตปไตยตามยนตกาบอชนาวรัวบาอภิบาลกรงอภิบาลสระอภิบาลขายอาสมัติเพียบนุคือประเจจิตขมายได้เตรียมนอมเนบบอชนาวตุ่มและวิ่งปัจจบันดำนางเรียประสะเพียอภิบาลกรงอภิบาลภูมิคมสระขายคือบำราปะผมแม่นบำราประเจจิตเต้ปลัวฉบับในกัมพูชีอันยัดเอาปะเจริญรือให้ตายตังจนอกกระสมาชิกปะอ้อยเทวเจ้าปิบาครองขายสกเนียนให้ผมเมียนกาตัวขอเตรนจมปูมุกประเจจิตขมาเต้โดยฉะนั้นคือหลักที่ประเจจิตเต้ได้อาจบำบัดกล่อมจัดกรมกบฏเจ็ดประดักกาใบระบบอาควาออนไซน์ในบ้านปัจจุบันอาควาออนไซน์เว็บแปรนโยบายรุ่งตุกบรรดาตะกือเวียความเตาเจือลุยเจือกะสันทักสันทบกรมนาได้เฮียนเจประติกบำใบบำบะปะ
ประชังเจเนประชังสนาหาเจเจสหจิบเจเนกาเซตได้ประชังดังระบบอาควาออนไซน์ประระบบอาควาออนไซน์เวียนเมียนลอยมหาศาลตรวจตราสมบัติในประเทศกัมพูชาทัดในขนมกันดับได้ระบบกรมเวียลดชนะบ่ากรมอาควาเวียนไอ้บรรโตเจนจำกรมไอ้มาดมกรมศาสตราเจ้ากรมบันดิตอัจฉริยะก็โกกกายชีวเพียบสติสไรเพียบลัทธิประเจตปฏายในประเจเจตขมายนู่กัมพูชาหนึ่งบรรโตรู้ขนมตกกเวตเนียต่อตัดเตี้ยโดยเฉพาะสำคัญบำเพ็ญประจิตจิตหมายแต่งอ้อแต่งแนวนโยบายแต่งสหชีพแต่งกรรมกรแต่งอาชีพกรเตรียมแต่งนอมเคลียปุ่งเรื่องทั่วอ้อประจิตจิตหมายแต่งมูลเมียนกำลังเงือประชังแต่งอ้อเนี่ยคือประชังระบบรายการระบบกบฏจิตอายองบอระเต้นี่ฮะจะโกดายในประจิตจิตหมายได้เชี่ยมนุษย์จิตดำใบเมตภูมิกรรมปเจียบานอายกระเดียแต่ตัวสถิสไรเพียบเจียประเจียเจียแต่งออกคเนียหายเมตโตประเตเมียนสไรยุติท้อเมียนสกสันเดเพียบได้เจียสกสันเดเพียบบำราการอภิวัตเศรษฐกิจสำหรับอัฐประโยชน์สังคมในประเจียเจียขณะแต่งมูลนี่หายจะดำนอสไรสำหรับจงงือมหาริกได้ดำบงยังแต่นอมคเนียศึกษาอายุปิเทศปัดในจงงือมหาริกในกัมพูชามุนดังรอกทน้ำรีทเวกาแวกัดดอกยกเมโรกดอกกาวสิกามหาริกเจงปีสารเรียงมนุษย์ที่ปีปัจจุบันเมโรกปลายกากบดเจียดเดรชานในอาควาฮอนแทนชมวยเมโรกยวนเมโรกฉันกำปงแต่ริทมทวดขนงสารเรียงขมายที่ใบเมโรกนี่เมียนกำลังปลัวเมียนเมโรกดอกไตเตี้ยเจียวกรมอาลีเฮืออาตรปองอาไมอาเท้าบำร้ายกาเปียเมโรกบดเจียดเมโรกบอระเตเมโรกเศรษฐกิจเอาเมียนชีวิตทมทอดตีบวนดำใบมือจมงือมหาดินี่ประเจิดขมาหนังอ่อนตระเจ็ดเต้แต่แบกกัดดอกยกเมรุกนี่จังพี่สไรเรียงในประเจิดขมาอ้อยบ้านเต้ประเจิดขมาอาเจสัสบายสควอลไอกริจเพียบในเมตพุ่มสควอลสถิสไรเพียบขนมระบอบนิเตรัตได้กาเปียสถิสไรเพียบลัทธิประเจิดเตปไตในประเจิดขมาหายได้ต้องออกเนื้อชบเมียนลิขัดฉลองแดนใบหรือมวยสลับดาวกาสำหรับบำบัดต่างปีกรมอาควาฮอนแซนหรือมวยจบกุ๊กหรือมวยรถเจงปีประเทศเมตพุ่มระบอกขลุ่นจับปีทั้งไงรับประเพณเมษาเมปอมประมวลราชจะประมมอกปัดวัดกาชุกอันประกาหายทาแต่งขนมระบอบปลปติมวยแต่งขนมระบอบปลปติปีได้เมียนเฮงสำรันเจซึมฮอนแซนซอกเฮงบอกดอลปัจจุบันปลดเตะกัมพูชาในไตเจอระบอบดักกาขบเชียดบังการอาซันแต่ซอกให้ประเจี๊ยกไม้ผมอายรัวบานขนมซอกซันแต่เพียบเมียนสถิสไรเพียบเต้ลัทธิประเจี๊ยตะปไตยปัดประกอบในกัมพูชานังการเมียนบานลุตราแต่เปน่ากรมปะนโยบายนามวยชนะกรมปะนโยบายประชังดอกเตติดอาจเมียนสัตธิรู้ในขนมประเทศกัมพูชาบ้างผมแม่นเติร์กแต่ตัวลิขัดฉลองแดนใบสำหรับเติร์กในขนมกบสำหรับรถเมาบอร์เต้หรือเติร์กเกสำหรับนูไลจุ่มเรียบเรียบบองโอนจนรวมเชิดได้สำหรับบรรจุปะดวัดกาชุกแต่งขนมสลบแต่งกลายสลบโสมอกุล